이게 뭔지 아세요? 벽난로죠, 벽난로. 네, 벽난로. 예, 전원주택의 꽃은 벽난로예요. 예, 벽난로인데 여기에 지금 참나무 아까 그 주차장에다가 두시고 겨울에 여기서 직접 정말 난로를 떼셔서 연통도 커가지고 안에 먼지 하나도 나오지 않고 그 다음에 안에 이 단열 그리고 온도를 높여주는 역할로 여기를 많이 활용을 하신다고 합니다. 네, 그리고 지금 저희 주방으로 가고 있습니다. 네, 주방입니다. 와. 고급 아파트 형태로 다 되어 있어요. 그리고 여기도 제가 말한 것처럼 디귿자형으로 해놓고 네. 요 상판도 다 원목나무로 자연 친환경적으로 해놓고 그 다음에 인덕션 네, 설치해 놓으셨고요. 그 다음에 보시면 이 수전도 요즘 스타일로 네모난 스타일 아시죠? 네. 그리고 정수기도 메리평으로 해놓으셨고 요 주방 가구는 다 한샘으로 하셨어요. 그리고 밖에도 창문이 보이고요. 그 다음에 여기 쫙 한번 찍어주시면 모든 것을 다 붙박이작으로 해놔서 깔끔하게 살림할 수 있게 와 진짜 저는 모델하우스인 줄 알았어요. 그죠? 그리고 옆에